އާދެ، އަޅުމެން ކުރިއަށް މިގެންދާ ހެނދުނު ހަނދާ މިއަދުގެ ޕްރޮގްރާމްގަ އަނެއްކާވެސް ހަމަ ވަރަށް ހާއްސަ ބައެއް މިއޮތީ. މި ހަފްތާގެ ހޮނިހިރު ދުވަހަކީ ބައިނަލްއަގްވާމީ ގޮތުން ފާހަގަކުރާ ކުޑަކުދިންގެ ދުވަސް 10 މޭ. އެމަ މި ދުވަހާ ގުޅިގެން ރާއްޖޭގެ ހަމަ އެކި ސްކޫލްތަކުގަ މީގެ ކުރިން އަޅުމެންނަށް ހަމަ އެކި ސްކޫލްތަކުގަ ވަކިވަކިން ހަމަ މި ދުވަސް ފާހަގަ ކުރާ ކަމަށް މި އެނގިފަ މިއޮތީ. އެހެންނަމަވެސް މި ފަހަރު ތަފާތު ގޮތަކަށް މި ކުޑަކުދިންގެ، މި އަހަރުގެ ކުޑަކުދިންގެ ދުވަސް ފާހަގަ ކުރުމަށް ނިންމާފާ ކަމަށް މައުލޫމާތު މި ލިބެނީ. އަދި އެޑިއުކޭޝަން މިނިސްޓްރީގެ މި ނިންމެވުމާ އެކުގަ މި ފަހަރުގެ ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދާނެ ގޮތާ، ކުރިއަށް ދާނެ ގޮތާ، އަދި އެހެންމެ މި ދުވަހު ފާހަގަކުރުމުގަ މި ބޭފުޅުން ފާހަގަކުރައްވާ ހާއްސަ ކަންކަން ތިބޭފުޅުންނާ ހިއްސާކުރުމަށްޓަކާ އަޅުގަނޑުމެންނާއެކު ސްޓޫޑިއޯގަ ދެ ބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން އަޅުގަނޑުގެ ކުރިމަތީގަ މި އިންނެވީ ކަލާފާނު ސްކޫލްގެ ޕްރިންސިޕަލް ނާޒިމް ވާފިރު. ދެން ހަމައެއާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ ޣާޒީ ސްކޫލްގެ ޕްރިންސިޕަލް ބަޝީރު އަޙްމަދު. ދެބޭފުޅުންނަށް ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާ އިނގޭތޯ. މި ބައިނަލްއަގްވާމީ ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމުގަ ހަމަ ގައިމުވެސް އެންމެ ކުރީ ސަފުގަ ހަރަކާތްތެރިވެވަޑައިގަންނަވަން ޖެހޭ އެއް ބޭފުޅުން ތިބޭފުޅުންނަކީ ސްކޫލްތަކުގެ ހިންގުމުގަ ސްކޫލްތައް އެހެންނޫންތޯ މި ހަރަކާތްތެރިވާ ފަރާތްތައް. ދެން މި އަހަރުގެ މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ އެޑިއުކޭޝަން ވަނީ މި ތަފާތު ވިސްނުންފުޅެއް ކުރިއަށް ނެރުއްވާފަ. އަޅުގަނޑު ހިތަށް އަރަނީ ކުޑަކުދިންގެ ދުވަސް މިހާރު ފާހަގަކުރާއިރުގަ މި ތަފާތު ވިސްނުމުގެ ވާހަކައެއް ދިޔުމުގެ ކުރިން އަސްލުގަ މި ފަހަރުގެ މި ދުވަސް ފާހަގަކުރާއިރުގަ ކޮންމެ އަހަރެއްގެ ތީމެއް އޮވޭ. އެހެންނޫންތޯ؟ އެހެންމަ ކޮންމެސް ވަރަކަށް އެއަށް ފޯކަސް ކޮށްލަވާފަ އެއަށް ފަހު މި ތަފާތުތަކުގެ ވާހަކަ ހިއްސާކޮށްލުން ރަނގަޅުވާނެ. އެހެންނޫންތޯ؟ ކޮބާތޯ މި ފަހަރުގެ މި ކުޑަކުދިންގެ ދުވަސް ހާއްސަވާ ކަންތައްތަކަށް ބަލާއިރުގަ ތީމާ މި ކަންތައްތަކަށް ކޮން ގޮތަކަށްތޯ ފާހަގަކުރައްވަނީ؟ މިފަހަރުގެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިފަހަރު އަނެއް ކުޑަކުދިންގެ ދުވަހުގެ ތީމަކަށް ވަރަށް ބޮޑަށް މިއޮތީ ދަރިވަރުންގެ ޒިންމާ. ކޮބާތޯ ދަރިވަރުންގެ ޒިންމާ؟ އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ސްކޫލްތަކުގަ މަސައްކަތް ކުރާ ފަރާތްތަކާ އަދި މި ބެލެނިވެރިންނާ މުޅި މުޖްތަމަޢު ވެސް އެބަ ޖެހޭ ކުޑަކުދިން އެކުދިންގެ ފެންވަރުގަ ކިތަންމެ ކުޑަވިޔަސް ޒިންމާތަކެއް އޮންނާނެ ކަން. އަދި ޒިންމާ އަދާ ކުރުމުން ކަމަށް އެކުދިންނަށް ރަނގަޅު އުފާވެރި ހިތްހަމަޖެހޭ މުސްތަގްބަލެއް ލިބިގެން ދާނީ. އަދި އެފަދަ ޖީލެއްވެސް ހަމަ ބިނާ ކުރެވޭނީ އެގޮތަށް ޒިންމާ އަދާކުރާ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މިއަދުގެ ކުޑަކުދިން، މިއަދުގެ ޅަކުދިން ހަމަ އަޅުގަނޑުމެން އެކުދިން ބައްޓަން ކުރަމުން ގެންދިޔައިމަ ކަމަށް. އެހެންމަ މިފަހަރު ހަމަ ކުޑަކުދިންގެ ތީމަކަށް މިއޮތީ Our Responsibility, Our Future. އެހެންވީމަ އެ ވަރަށް ބޮޑަށް އޭގެން އެބަ އެނގޭ އަޅުގަނޑުމެން އެންމެންގެ ބައިވެރިވުން މީގަ ވަރަށް ބޮޑުކަން. އަޅުގަނޑުމެން ކުދިން މުޖްތަމަޢަށް ނެރޭ އިރުގަ މާދަމާގެ ޒުވާނުންނަށް އެކުދިން ހަދާއިރު، އެކުދިންގެ ޒިންމާ ވަރަށް ސާފުކޮށް އެކުދިންނަށް އެނގެން ޖެހޭކަން، އޭގެންކަން އެކުދިންނަށް ރަނގަޅު އުފާވެރި ހިތްހަމަޖެހޭ ބެލެނިވެރިން ވެސް ހިތްހަމަޖެހި ވަޑައިގަންނަވާ ކަހަލަ މުސްތަގްބަލެއް ލިބިގެން ދާނެ. މިފަހަރުގެ މި ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމަށް ހަމަ މި އަޅުމެން ފަށަމަސް ފާހަގަކޮށްލިން ތަފާތު ގޮތަކަށޭ ފާހަގަކުރެވިގެން ދަނީ. ކިހިނެއްތޯ މިފަހަރުގެ މި ކުޑަކުދިންގެ ދުވަސްގެ ސެލެބްރޭޝަންސްތައް ތަފާތު މި ވަނީ؟ އާދެ، އަޅުގަނޑު ދަންނަވާލާނީ މިފަހަރު މިއޮތީ ރޭވިފަ އެކި އެކި ސްކޫލްތައް ގުޅިގެން މިކަންތައް ކުރާ ގޮތަށް ޓީމް އެފަޓެއް. މިސާލަކަށް ކަލާފާނު ސްކޫލާ، އިމާދުއްދީން ސްކޫލާ، މަޖީދިއްޔާ ސްކޫލް ގުޅިގެން މި ފާހަގަކުރަނީ ހެންވޭރު ދަނޑުގަ. އެގޮތަށް މާލޭގެ އެކި ސަރަހައްދުތަކުގަ އެބަ އެ ދުވަހުގެ ހަމަ އުފާވެރި ހަވީރެއް މި ރާވާލާ މިއޮތީ ސްކޫލްތައް ގުޅިގެން ހަމަ ޓީމް އެފަޓެއް ގޮތުގަ. އެގޮތަށް ރަސްފަންނުގެ ވެސް އެބަ، މި ހުޅުމާލޭގެ އެބަ، ސަލްޓަން ޕާކުގެ އެބަ، ދެން ހުޅުމާލޭގެ ހުރިހާ ސްކޫލްތައް ގުޅިގެން މިއޮތީ ސެންޓްރަލް ޕާކު ހުޅުމާލޭގެ. އެހެންމަ މީގެ އެޑްވާންޓޭޖަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ހުރިހާ ބޭފުޅުން ކުރައްވާ އެކިގެން އެކުވެރިކަމާއެކު ގުޅިގެން ކުރާ މަސައްކަތު މި ކުދިންނަށް މި ގެނެސްދެނީ އުފާވެރި ހަވީރެއްގެ އުފާވެރިކަމާ އުފާވެރި ވަގުތުތަކެއް އާއިލާ އެއްކޮށް އައިސްގެން. އެހެންމަ ސްކޫލްތަކުގެ ވަރަށް ގިނަ ތަފާތު ހަރަކާތްތަކެއް އެބަ ރޭވިފަ މި ކުދިންނަށް ހަމަ އުފާވެރި ކަމާއެކު ކުޅެލާ މަޖާކޮށްލާ އާއިލާއިން އެއްކޮށް އެހެން އައިސްލުން ވެސް އެ ވަރަށް ހަމަ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް އުފާވެރި މާހައުލެއް ގާއިމްވެގެން ދާ ކަމެއް. އެއީ ތަފާތު ގޮތަކީ އެހެން ނޫނިއްޔާ ސްކޫލްގަ މި އޮންނަނީ ވަރަށް އިންޑިވިޖުއަލީ އެކަމެއް ފާހަގަކުރަމުން މިދަނީ. އެހެންވީމަ މީ ތަފާތު ކަމެކޭ މި ފަހަރު. އެހެންވީމަ އެކުގަ ކުޅެލާ، އެކުގަ މަޖާކޮށްލާ، އާއިލާއެއްކޮށް އޮންނަ އުފާވެރި ހަވީރެއް މީ. އެ ތަފާތަކީ. ދެން މި އިތިފާޤުކުރެއްވި ގޮތަށް އިނގޭތޯ ކޮންމެ ސްކޫލަކީ ވެސް އެތައް ސަތޭކަ ދަރިވަރުންނެއްގެ ވާހަކަ މި ތިބޭފުޅުންގެ ވަރަށް ބައިވަރު ޒިންމާތައް ވެސް އެބައޮވޭ. އެހެންވީމަ މިފަދަ ދުވަހެއް ފާހަގަކުރާއިރު އަޅުގަނޑުމެންނަށް އެނގޭ ކޮންމެ އަހަރަކުވެސް މި ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ބެލެނިވެރިންނާ މުދައްރިސުންނާ ވަރަށް ބުރަކޮށް އަވަދިނެތި އުޅުއްވާ ކިރިޔާ އެ ދުވަހަށް ތައްޔާރު މި ވެވެނީ. އެހެންތަ ވަރަށް ގިނަ ހާއްސަ ކަންތައްތަކެއް ހުރޭ. އެހެންނަމަވެސް ގިނަ ސްކޫލްތަކެއް މިހެން ގުޅިގެން ކުރިއަށް ދާއިރުގަ އަދި މި ތައުލީމީ މި މަސައްކަތް ކުރިއަށް ވެސް ދާ ދުވަސްވަރެއްގަ އޯލެވެލް އިމްތިހާނު ވެސް ހަމަ ސްކޫލްތަކުން މި ކުރިއަށް ގެންދާ ދުވަސްވަރެއްގަ ކިހިނެއްތޯ މި ޓީމް އެފަޓްގެ ރިޒަލްޓް ނެރުމަށްޓަކާ ތިބޭފުޅުންގެ މި އެޕްރޯޗް ކޮންގޮތަކަށްތޯ ތި ގެންގުޅުއްވަނީ؟ އަޅުގަނޑު ދަންނަވާލާނީ މި ގުޅިގެން ކުރާއިރު ވަރަށް ބޮޑު ލުއިތަކެއް އިނގޭތޯ ހުރިހާ މީހުން ފަސޭހަތަކެއް ވެސް. އަޅުގަނޑު ހަމަ ގަބޫލުކުރަން ކިޔަވައިދިނުމުގެ ވަގުތުތައް ހަމަ ގެއްލުވާ ނުލާ މިކަންތައް ކުރުން އެއީ އަޅުގަނޑުމެންގެ އަމާޒު. މިނިސްޓަރވެސް ބޭނުންފުޅުވަނީ އެގޮތަށް ކިޔަވައިދޭ ގަޑިތަކެއް މިސްކޮށް ނުލާ. އެހެންވީމަ މި ހަރަކާތްތައް އޮންނާނީ ހޮނިހިރު ދުވަހު ހަވީރު މި ދެންނެވި ވެނިއުތަކުގަ އޮތުމަށްފަހު ދެން އަޅުގަނޑުމެންނަށް އެބަ ފުރުސަތު ހަމަ އާދިއްތަ ދުވަހުގެ އެސެމްބްލީއެއްގަ ކުދިންގެ ޒިންމާތަކީ ކޮބައިތޯ އެއާ ކުދިން މުޖްތަމަޢުގަ އުޅެ ބޮޑުވާއިރުގަ އަޅުގަނޑުމެން އެކުދިންގެ ފަރާތުން ދެކެން ބޭނުންވަނީ ކޮންކަހަލަ ހުވަފެންތަކެއްކަން ބެލެނިވެރިން ވެސް ދެން މުޅި މުޖްތަމަޢު ވެސް އެގޮތަށް ބާއްވާ އެސެމްބްލީއެއްގަ އެ ވާހަކަ ދައްކާލުން. އެހެން ނޫނިއްޔާ ހަމަ ސްކޫލްގެ ކިޔަވައިދިނުމުން ހުރިހާ ހަރަކާތްތަކެއް ހަމަ ކުރިއަށް ދާނެ ބަރާބަރަށް. އެހެންވީމަ ވީކެންޑުގަ މި ފޯލޯވާ ހޮނިހިރު ދުވަހު މިކަންތައް އޮންނާނީ. އެހެންވީމަ މަލްޓި ކަންތައްތައް ސްކޫލްގެ ތެރޭގަ ހަމަ ވަރަށް ގިނަ ދުވަސްތައް ފާހަގަކުރެވިގެން ދާނެ. މިކަމަށްޓަކާ މާގިނަ ކިޔަވައިދިނުމުގެ ވަގުތެއް ގެއްލިގެން ނުދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އަރުވަން. ދެން މި ހުޅުމާލޭގަ މި ޣާޒީ ސްކޫލަށް ބަލާލާއިރު ހަމަ މި ފާހަގަކުރަނީ ސެންޓްރަލް ޕާކްގެ ދެންމެ ވިދާޅުވެއްޖެ ހަމަ ކޮންކޮން ހަރަކާތްތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ މި ފެނިގެން ދާނީ ނޫނީ މި ކުޑަކުދިންގެ ހަވީރުގެ އެކުލެވޭނީ؟ ހަރަކާތްތަކަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މިފަހަރު މީ ހަމަ އަޅުގަނޑުމެންގެ ލޮބެތި މިނިސްޓަރގެ ހަމަ ވަރަށް ބޮޑު އިސްނެންގެވުމަކާ އެއްކޮށް، މި ހުރިހާ ސްކޫލްތައް ގުޅިގެން އަދި ވަރަށް ބޮޑަށް މި ޕްލޭން ކުރުމުގަ އަޅުގަނޑުމެންނާ އެއްކޮށް މަޝްވަރާ ކުރެވުނު ހުރިހާ ބައްދަލުވުމެއްގަ ވަރަށް ބޮޑަށް ވާހަކަ ދެކެވުނު އަސްލު، މި އިވެންޓް ހަދަން ބޭނުންވަނީ، މި ޕްރޮގްރާމް ކުރިއަށް ގެންދަން ބޭނުންވަނީ، ސްކޫލްތަކާ ބެލެނިވެރިންނާ އަދި މުޅި ކޮމިއުނިޓީ ގުޅިގެންކަން. މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ މި އިނިޝިއޭޓިވްއަކީ މުޅި ކޮމިއުނިޓީ އެއީ އަޅުގަނޑުމެންގެ މިފަހަރުގެ މި ތީމަށް ބަލާލާއިރުގަ ވެސް މި ކޮމިއުނިޓީ ޕާޓިސިޕޭޝަން ވަރަށް މުހިއްމު. ދެއްތޯ؟ އެހެންވީމަ، މިފަހަރުގެ މި އިވެންޓަކީ ވަރަށް ބޮޑަށް ހުރިހާ ފަރާތްތަކެއް ވަރަށް ބޮޑަށް ގުޅި ލާމެހިގެން ކުރިއަށް ގެންދާ ހަރަކާތެއް. ދެން މި ހަރަކާތުގަ މި އެންމެ ބޮޑަށް ހާއްސަ ކުރެވޭ ކަމަކީ، ނާޒްވެސް ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް ސްކޫލްތަކުގެ ތެރޭގަ ވަކިން ގެންދިޔާމަ މިވާގޮތަކީ އެ ސްކޫލެއްގެ ކުދިން އެކުވެގެން އުޅޭނެ. އެހެންނަމަވެސް މިގޮތަށް މި ބަދަލުކޮށްލުމުން ލިބޭ އިތުރު ފުރުސަތަކީ އާއިލީ ހަވީރެއްގެ ސިފަވެސް އެބަ ޖެހޭ. ކުޑަކުދިންގެ ދުވަހުގެ، އެ ސްކޫލެއްގެ ކަންތައްތަކުގެ އިތުރުން އެއީ އެކުދިންގެ ތިބޭނެ ތިމާގެ އެހެން ކުދިން އެހެން ސްކޫލްތަކުގަ. އެހެންވީމަ އެ ޒިޔާރަތް ކުރީމަ ހުރިހާ ކުދިން އެކީގަ އުޅެވޭނެ. ސްކޫލް ކުދިން އެކީގަ އުޅެވޭނެ، އަދި އާއިލީ ކުދިން އެކީގަ އުޅެވޭނެ. އެހެން ވަރަށް ބޮޑު ފުރުސަތެއް. ދެން އާއްމު އުސޫލަކުން ހަމަ އަޅުގަނޑުމެންނަށް މިކަހަލަ ހަވީރުތަކުގަ، ފެނިގެން ދާ ކަހަލަ ހަމަ ވަރަށް ތަފާތު، މި ކުޅިވަރު ހަރަކާތްތައް ހުންނާނެ ހުރިހާ އުމުރު ފުރަޔަކަށް ހާއްސަ ކުރެވިގެން. މި ހަރަކާތުގަ ބައިވެރި ވާނެ ހަމަ، އެހެން ޕްރައިވެޓް ސްކޫލްތަކުގަ ވެސް ހަމަ ކިޔަވާ ހުރިހާ ކުދިން ބައިވެރިވާނެ، ޕްރީ ސްކޫލް ކުދިން ވެސް ބައިވެރިވާނެ، އަދި ސްކޫލެއްގަ ނޫޅޭ އުމުރު ހަނގު ކުދިން ވެސް ދާނެ ދެއްތޯ؟ އެހެންވީމަ ހަމަ އެންމެ ތުއްތު ކުދިން ފެށިގެން ހަމަ ބޮޑެތި ކުދިންނާ ހަމަޔަށް ހަމަ، ހަރަކާތްތައް ހުންނާނީ ރޭވިފަ އެކި އެކި. ދެން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ހަރަކާތްތަކުގަ ވެސް ވަރަށް ބޮޑަށް ހަމަ ކުލަ ޖައްސާފަ ހުންނާނީ ގައުމީ ވަންތަކަން. ވަރަށް ބޮޑަށް ހުންނާނެ ހަމަ އަޅުގަނޑުމެންގެ ކުރީ ޒަމާނުގަ ހަމަ ކުޅޭ ކުޅިވަރުތައް ކުޅުމުގެ ފުރުސަތުތައް ވެސް ކުދިންނަށް ލިބިގެންދާނެ. ހަމަ އެއާއެއްކޮށް ވަރަށް ބްލެންޑް ވެފަ ހުންނާނެ ހަމަ މިހާރުގެ ހަރަކާތްތަކާ ކުދިން ތަންކޮޅެއް ބޮޑަށް މި ހަމަ އެކްސައިޓް ވާ ކަހަލަ ހަމަ ކުޅިވަރު ހަރަކާތްތައް ވެސް ހުންނާނެ. ދެން ވަރަށް ބޮޑަށް ތަން ހަމަ ހުރިހާ ތަނެއް މި އަޅުގަނޑުމެން ޒީނަތްތެރި ކުރެވިފަ ހުންނައިރު ވެސް ހަމަ ވަރަށް ބޮޑަށް ގައުމީ ދިދަ ބޭނުން ކުރުމާ، ގައުމީ ކުލަތައް ބޭނުން ކުރުމާ، ހަމަ އެބައިތައް ވެސް ވަރަށް ބޮޑަށް އެވެސް އަޅުގަނޑުމެން މިއަދުގެ ކިޔަވާ ކުދިންނަށް ވަރަށް ބޮޑަށް ދޭން ބޭނުންވާ މެސެޖެއް. ގައުމު ދެކެ ލޯބިވުމާ، ގައުމަށްޓަކާ ހުރިހާ ކުދިން ވެސް ފަޚުރުވެރިވުމާ، މިކަހަލަ ކަންތައްތައް. އެހެންމަ އާއްމުކޮށް ހަމަ މިކަހަލަ މި އަޅުގަނޑުމެން ކިޔާ ހިނގަމާ ހަވީރުތަކުގަ، ފެއާތަކުގަ ހަމަ ފެންނަ ހުރިހާ ބާވަތެއްގެ ހުރިހާ ކަހަލަ ތަފާތު ކުޅިވަރުތައް ހުންނާނެ. އެކަމަކު ކުޅިވަރުތަކުގަ ހުންނާނެ މި ދެންނެވީ ހަމަ ގައުމީ ކުލަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޖައްސާފަ. ދެން، ކުރީގެ ފާހަގަކުރެއްވި މިފަހަރުގެ މި ޝިއާރެއްގެ ގޮތުގަ މިއޮތީ މި ހަމަ ވަރަށް ބޮޑަށް ޒިންމާ. Our responsibility, our future. އެހެންތޯ؟ މި ޝިއާރުގެ ގޮތުގަ މި އޮންނަނީ. ދެން، ޕްރިންސިޕަލް ނާޒްނީން ފާހަގަކުރެއްވި މި ތިބޭފުޅުން އާދިއްތަ ދުވަހު އެސެމްބްލީއެއް އޮންނާނެ ދަރިވަރުންނަށް އެ ކުދިންގެ ޒިންމާތަކަކީ ކޮބާތޯ. އިނގޭތޯ؟ އެ ކުދިންގެ ޒިންމާތަކުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ ޕްރޮގްރާމްގަ މިހެން ބައްދަލުވީމަ އަޅުގަނޑުމެންގެ ބެލެނިވެރިން، އަޅުގަނޑުމެންގެ ކޮމިއުނިޓީ، މުޖްތަމަޢުގެ ޒިންމާތައް ވެސް އޮންނާނެ. ހަމަ މި މުހިއްމު ކަމެކޭ، އަޅުގަނޑުމެންގެ ޒިންމާތަކަކީ ކޮބާކަން، އަޅުގަނޑުމެންގެ ބެލުންތެރިންގެ ޒިންމާތަކަކީ ކޮބާކަން ވެސް ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލުން. އެއީ އާދިއްތަ ދުވަހު ދަރިވަރުންނާ ބައްދަލުވެ ވާހަކަ ދެއްކޭނެ. އެހެންތޯ؟ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑު ދަންނަވާލާނީ މި ތުއްތު ކުދިން އަޅުގަނޑު މި ބުނަނީ 18 އަހަރުން ދަށުވީމަ ހުރިހާ ކުދިން ކުޑަ ކުދިން ދެއްތޯ؟ އެހެން އެކުދިންނަކީ ވަރަށް ގިނަ ފަހަރު މި ކޮމިއުނިޓީ ތެރޭގަ ފެންނަ ހުރިހާ ކަމެއް މި ދެކެ ފެންނަ ކަންތައްތައް އެކުދިން ވެސް ޕްރެކްޓިސް ކުރާނެ. އެހެންމަ އަޅުގަނޑު ދެކެނީ އަޅުގަނޑުމެން އެންމެ މުޖުތަމަޢު ބެލެނިވެރިން ކަމުގަސް ދެން ތިބި ހުރިހާ ބޭފުޅުން ވެސް ކުދިންނަށް ނަމޫނާ ބަޔަކަށް ވެގެން ތިބުން. އޭރުން ކުދިންނަށް ފެންނާނީ ރީތި މަންޒަރު. މި މުޖުތަމަޢުގަ މިހުރި ޓީވީތަކުންނާ ހުރިހާ އެއްޗަކުން ފެންނަ ކަންތައްތައް ކުދިން ދަސް ކުރާނެ. ދެއްތޯ ހަމައެކަނި ސްކޫލުން އުނގަންނައިދޭ ފިލާވަޅުތަކެއް ނޫން ކުދިން މި ބަލައިގަންނަނީ. އެހެންމަ އަޅުގަނޑުމެން އެންމެން ވެސް މި ރީތި ސިފަތައް ކުދިންނަށް ދައްކާދޭ ކަމުގަ ވަންޏާ ކުދިން ބޮޑެތިވެގެން އަޅުގަނޑުމެން ދާނީ ހަމަ ރީތި ސިފަތަކާ ރަނގަޅު އަޚްލާގެއްގެ އަޅުގަނޑު އަބަދުވެސް ކުދިން ކައިރި މި ބުނަނީ، ބުނަނީ، ބުނަނީ. ދެއްތޯ؟ ދެން އަޅުގަނޑުމެން އެކުދިންނަށް ފެންނަ މަންޒަރުތައް ވެސް ހަމަ އެކުދިން ބަލައިގަންނާނެ. އެހެންމަ ކުދިން ކައިރި އަޅުގަނޑުމެން ހަމަ ދޭން ބޭނުންވާ މެސެޖަކީ ކުދިން އެބަ ވަރަށް ބައިވަރު ރައިޓްސް ދެއްތޯ؟ ޗިލްޑްރެންސް ރައިޓްސް އެބަ ވަރަށް ބައިވަރު. ހަމަ އެއާއެކު އެކުދިންނަކީ ޒިންމާތަކެއް ވެސް ނަގަން ޖެހޭ ބައެއް ގޮތުގަ. ވަރަށް ސިމްޕަލް އެގްޒާމްޕަލްއެއް. ކޮންމެ ދުވަހަކު ކުއްޖާ ސްކޫލަށް އެބަ އަންނަން ޖެހޭ ދެއްތޯ؟ އެހެންމަ މިކަމުން މަހުރޫމް ވެއްޖެޔާމު ސްކޫލްގެ ޕްރިންސިޕަލްގެ ވެސް ހަމަ ޒިންމާތަކެއް އެބަދޭ މިއުޅޭ ކުއްޖާ ސްކޫލަށް ނައިސިއްޔާ. އެހެންމަ އަޅުގަނޑުމެން ކުއްޖާ ސްކޫލަށް ގެނައުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭ، ބެލެނިވެރިން ވެސް މަސައްކަތް ކުރައްވަން އެބަ ޖެހޭ. އެހެން ކުއްޖާ ސްކޫލަށް ބަރާބަރަށް ހާޒިރުވުން ވެސް އެ ވަރަށް މުހިންމު. ޒިންމާއެއް ކުއްޖާ އަދާކުރަން ޖެހޭ. އޭގެ ޝާމިލްވޭ އެބަ ބެލެނިވެރިން ވެސް. އެހެންމަ މި ކަހަލަ ސިމްޕަލް ކަންތައްތަކުން އަޅުގަނޑުމެން ގްރޭޑް 1އަށް އެންނަ ތުއްތު ކުއްޖާއަކީ 6 އަހަރު، 6 އިޔާސް ޕްލަސް. އެހެންމަ ހުރިހާ ކުދިންނަށް ގުޅޭ މެސެޖްތަކެއް ދެން އަޅުގަނޑުމެން ދޭނީ. އެއީކީ ކިޔަވަދޭ ގަޑިތަކަކުން ގެއްލިގެން ދާނެ ބޮޑު އެހާ ގިނަ ވަގުތުތަކެއް ނޫން. އެހެންވެސް މެއިން އެސެމްބްލީގަ އަޅުގަނޑުމެން ފޯރުކޮށްލަން ދޭނީ އެކަހަލަ މެސެޖްތަކެއް ކުދިންނަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ދެބޭފުޅުންނަށް މިކޮޅަށް ވަޑައިގެން މައުލޫމާތުކޮޅު ހިއްސާ ކޮށްލަދެއްވީމަ. ދެން އަޅުމެން މި އުއްމީދު މިކުރަނީ ހޮނިހިރު ދުވަހު ކުރިއަށްދާ މި ހަރަކާތް ހަމަ އަޅުމެންގެ މި ތުއްތު ކުދިންގެ ހަނދާނުގަ ހަމަ ކިތަންމެ ޒަމާނެއް ވިޔަސް ހުންނާނެ. އެހާވެސް ކުލަގަދަ، އެހާވެސް ހަމަ މެމޮރަބަލް އިވެންޓަކަށް މި އިވެންޓް ވެގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ ތިބޭފުޅުންނަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.